เอานี่นะ พระฤาษีก็เลยนึกถึงจาติแล้วปางหลัง ก็ทำหื้อฮู้ว่า จาติก่อนๆ นั้นตนก็เกยทรมานแมลงวันว่าแมงมุนนี่นะ ได้ทรมานแมงมุนนะ โดยไม้ทองหลางมาก่อน ไม้ทองหลางนี่ไม้มงคลนะลุง ไม้ทองหลางนี่นะ มาอ่านดูก่อนละ ปิ้นละอ่อนแนมก่อนนะ มันฮ้ายอะ ได้อีบี่มาก็เด็ดกูนแล้วก็เอาไม้สุก มันถึงมีหมดนะ แต่ก่อนได้ ละอ่อนอะ แล้วก็พอดีไปเอาไม้ทองหลางมา ฤาษีก็บอกว่าหื้อนำไปเอาไม้ทองหลางมาเด้อ แล้วเอามาแตงกุ่นของเฮานี่ นี่นะ ทหารก็ทำตามเนาะ จึงไปหาไม้ทองหลางมา มาปักกุ่นพระฤาษี มาปักพระฤาษี ประจานนะ ประจานอยู่ในป่าจ๊า แห่ไปฮอบบ้านฮอบเมืองนะ อันเนี้ยคือเบื้องหลังนี่เป๋นโจรนะ ตังหน้านี่เป๋นพระฤาษีเอกอะ พระฤาษีเปิ้นก็บ่แก้ตั๋วนะ เปิ้นระลึกจาติได้ว่า จะต้องชดใช้กรรมในจาตินี้มันแล้วกั๋นเอง มันหื้อเป๋นจองกรรมจองเวรกั๋นเอกอะ ฝ่ายว่าเปิ้นของเปิ้นน่ะ พระฤาษีทำตุนหนึ่งนะ ฝ่ายว่าทีปยานะชาดาบสนี่นะ เปิ้นก็เป๋นเปิ้นกั๋น ก็คิดถึงสหายว่าตี้บวชด้วยกั๋นมาเนี่ย เอ๊ะ ไปเซาะหาไหนก็บ่เจอ ไปเจอตำกำก็ตี้ป่าจ๊า โดนเสียบกุ่นนะ เดินไปก็ไปหายังแคว้นกาสีนะ ก็ไปหันสหายถูกลาวเสียบอยู่ในป่าจ๊าอย่างทนทุกข์ทรมานนะ ทรมานขนาดเด้อ ก็เลยไปสอบถาม สอบถามว่า ท่านเป๋นจาใด หื้อมาโดนทำโทษทำทัณฑกรรมอย่างนี้เนาะ อันนี้ก็ราชภัยเนอะนะ พระราชาเปิ้นลงโทษ เปิ้นก็ไล่บอก เปิ้นก็บอกหื้อเนาะ ว่าตนตั๋วแห่งเฮาเนี่ยก็อยู่ธรรมดาเนี่ยนะ เดินจงกรมภาวนา มีอยู่หั้นวันหนึ่งก็มีโจรนี่กะ มันไปลักขโมยแก้วแหวนแสนสิ่งของพี่น้องชาวบ้าน มันโจรตั๋ว มันเอามาตำมานี่ ชาวบ้านก็เข้าใจผิด ก็นึกว่าเฮาเนี่ยเป๋นโจรนี่กะเนาะ แต่ว่ามันทยดาบสนั้น เปิ้นจะไปบอกพระราชา แล้วก็แต่มันทยดาบสก็ห้ามไว้นะ เพราะว่าจะต้องชดใช้กรรมหื้อมันแล้ว เฮ้ จำไปเด้อนะ พระฤาษีก็นั่งพิงลาวเนาะ นั่งพิงลาวอิงอยู่เก๊าไม้หลายวันเนอะ พระราชาเปิ้นทราบเรื่องกั๋นเนาะ เปิ้นฮู้เรื่อง ก็เดินตางเข้ามาตี้ป่าจ๊า ป่าแฮว ป่ากำหั้นเนอะ เปื้อว่าจะมาสอบถามหาสาเหตุความจริงเป๋นจาใด มันถามหาว่าเป๋นจาใดนะ ทีปยานะนะ ดาบสอันนี้เป๋นเปิ้นบ่เนาะ จึงได้เล่าความจริงตี้เอาลาวปักขึ้นมานะหื้อฟังว่า กล่าวแล้ว พระราชาเอ๋ย ก่อนตี้จะใคร่ควรไต่สวนไผนะ แต่ใส่ทัณฑกรรมคือไต่สวนนี่แน่นอนกั๋นเองนะ คือสอบถามไต่สวนออกมาแน่นอน อันเนี้ยพระฤาษีเนี่ยเปิ้นจะผิดสักหน้อยลูกนะ พระราชาก็เกิดความละอายว่ะนะ ตี้ตัดสินผิดไป จึงสั่งหื้อทหารปล่อยตั๋วพระฤาษี นับแต่นั้นมานะ มันทพยดาบสก็จึงมีกำว่า อานิ อานินะ และเปิ้นวงเล็บลิ่มนี่นะ แปลว่าหยังฮะ ก็คือสาเหตุบ่ถึงต๋ายก็เพราะว่าในจาตินะ ในจาติก่อนๆ เนี่ย เปิ้นได้ทำลายแมลงวัน แมลงวันตี้อันได้รับความทรมานเท่านั้นนะ คือแมลงวันก็บ่ใจ้ต๋ายนะ กันแมลงวันต๋าย ก็ดาบสก็จะต๋ายเหมือนกั๋นน่ะ สุดท้ายดาบสนั้นก็จึงทำลายกิเลสของตน แล้วก็ได้บังเกิดฌานในที่สุด เฮ้ ศรัทธา นะ ในกาลต่อมามันทยดาบสนั้นก็คือพระสารีบุตรในกาลบัดนี้ ส่วนว่าทีปยานะดาบสนั้นก็คือองค์พระตถาคตแน่ ข้อคิดเตือนใจ๋เรื่องนี้เปิ้นก็บอกว่า ก่อนตี้จะตัดสินใจ๋ว่าใผผิดใผถูกนั้นก็ควรใคร่ครวญพิจารณาให้รอบคอบก่อนแน่ จบ ศรัทธา อันนี้ก็เป๋นอันนิทานธรรมเน้อ ศรัทธาเน้อ เอามาเล่าสู่จู้กั๋นฟังเน้อ ศรัทธานะ ยาวหน่อยเนาะ คือว่าจะได้ก็ใคร่ครวญเสียก่อนนะ เนาะ เพราะว่า นิสสัมมะกะระณังไสยโย อะ ใคร่ครวญเสียก่อนแล้วจึงทำ ก็เป๋นอันนิทานธรรม เอามาเล่าสู่จู้กับปี้น้องศรัทธาญาติโยมตังหลายได้ฟังกั๋นไป ในรายก๋าน ความจริงก็นิทานก็มีนักมีหลายเนาะ สัปดาห์ แต่ก็นิทานเรื่องสัตว์พ่อง นิทานอีสปนี่ก็ม่วนนะ สัปดาห์เฮาก็เอามาเล่า มันแผวอันสัตว์สิ่งหิ่งห้อย ความกตัญญูก้านี่ เนี่ย แล้วก็สัปดาห์ก็เอาเรื่องเล่า เรื่องเล่าของชาวบ้าน อย่างอาจารย์ยอดอะเนาะ มันก็เป๋นแนวทางแนวธรรมนะ มันมีเหตุ มันมีเหตุแล้วก็มีผลนะ ผลเป๋นอย่างอี้ เหตุเป๋นอย่างอี้นะ อย่างคนเฮาก็เหมือนกั๋นเนี่ย ในหนังสือเปิ้นก็ว่านะ เหตุเพราะว่าเกิดเฮามาเป๋นอย่างอี้เนาะ บางคนนะก็เกิดมา คุณดีคุณงามนะ สัปดาห์ก็ปากเจ็บอี้นะ คนเฮามันทำกรรมมาเหมือนกั๋น แล้วแต่คนบ่งามแต๊ๆ เนี่ย ดำจิริตอะ ขึ้น ใจ๋ดีเนาะ อู้ม่วนจาหวานเนี่ยนะ มันเป๋นอย่างอั้น ศรัทธา กรรมคนเฮามาบ่เหมือนกั๋น แต่อย่างอาจารย์ไมตรีว่าน่ะเนาะ คนเฮาในสัปดาห์นะ คนตุ๊กข์นั่งกกงกก็ คนรวยนั่งกกงกก็มีนะ เจ๊ก๋านสังก็ต๋าม ยังมีไผมาจ้วย สัปดาห์ก็มีบริวารญาติมิตรอี้นะเนาะ คนเฮาสัปดาห์ อย่างเอ๊ะกะ หน้านี้หน้ากฐินเนาะ หน้ากฐินเปิ้นแจกซองกั๋นก้าอี้นะ บางพ่อง โอ้ คนรวยเปิ้นว่า ไผจะฮอมก็ต๋าม ฮอมก็ต๋าม ตานเลยบุบเดียว อันนั้นก็จะมีแต่อันบริวารสมบัติเนาะ นะ แต่บางคนนี่ก็ เอ้า ไผจะกิ๋นจะตาน เฮาจะกิ๋นตานหั้นตานนี่ เฮาจะทอดกฐิน ประกาศบอกบุญบอกเอิ้นเจิญจวนไป ไผจะฮอมตาฮือนักหน่อยมันว่าอี้นะ แล้วคนนั้นเนี่ย เกิดมาแถมจาติเนี่ย โอ้ บริวารญาติมิตร เธอก็คนก็บ่ใจ้รวยนะ จะเยียะก๋านสังก็ต๋าม เจ้าหมู่เจ้าฝูงก็มาจ้วยลุ่ม ลุ่ม ลุ่มนะ เฮ้ย มันจะเป๋นเหตุแบบนี้จะหั้นเนาะ ศรัทธาเนาะ ก็นะ ก็ศรัทธาญาติโยม คนตี้อยู่ใก้บ้านกั๋นเนี่ยนะ เป๋นรุ่นปี้ ก็รถเครื่องนี่เข้าตึงวันนะ ก็เจ้าหมู่มันจะมาหนักเลยนะ เมื่อก่อนนี่มันดี ไผมันจะได้ขี่รถเครื่อง อันเนี้ย ศรัทธา นะ ก็คนเลี้ยงควายเหมือนกั๋นแต๊ๆ นี่ แล้วเฮายังบ่มีเจ้าหมู่อะเนาะ ถ้าจะมาปิ๊งต๋อนเดียวเองเนาะ เจ้าหมู่เจ้าฝูงนักหลาย แต่เยี่ยมหยังก็คนมานะ อย่าว่าจะกิ๋นจะตานน่ะ คนมาไฮ่มาฮอมกั๋นเนี่ยนะ มาปิ๊นเก๊าปิ๊นโห แต่บางคนนะก็ร่ำรวยมหาศาล แต่ว่าขาดบริวารญาติมิตรเนี่ย สัปดาห์นี้ก็เกี่ยวกับว่า ก๋านประกาศบอกบุญเนี่ยเนาะ อาจารย์ท่านเจ้าคุณ พระ อาจารย์เจ้าคุณเนี่ยนะ เปิ้นก็บอกว่า ถ้าว่าเฮาจะไปกิ๋นไปตานตี้ไหน ประกาศกับเปิ้น แล้วเฮาบ่ตาน เฮาก็จะได้กะบริวาร แต่เฮาบ่มีเงินมีทองนี่นะ เฮาต้องประกาศตวยฮอมตวยนะ นำร่องไปก่อนเนี่ย แล้วก็เจ้าบ้านเจ้าจองก็จ้วยกั๋น เฮาก็จะมีบริวารนักขึ้นมา อันนี้ นะ พระเดชพระคุณท่านเจ้าคุณพระโสภณ กิติธาดา ปอจะลืมเหาะ เปิ้นก็ว่าหลายอย่างนะ เดี๋ยวเปิ้นก็มรณภาพไป เพราะว่าประกาศตวย ประกาศอย่างโฆษกเขาตังหลายไอ้ดอก ประกาศกั๋นหื้อเปิ้นฮอมอะ โตมฮอมอะ เนี่ย นะ ก็ได้คติตี้หั้น เฮาก็ฮอมตวยอย่างตุ๊ลุงว่าน่ะ เบ้น้อย ฮอยน้อย เปิ้นตานนัก เฮาตานน้อย อยู่ตี้เจตนาหัง ภิกขเว วัตตามิ เฮาก็ยกใส่เก๊าใส่โห ได้บุญเหมือนกั๋นอะนะ เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮงเฮา เอี้ย อย่างเปิ้นตานกฐิน 100 วัดนี่ เฮาก็ไปลอ ศรัทธาญาติโยมเนาะ ไปลอ เฮามีน้อยเดียว เฮาก็ไปต๋าม ตึงไหนตึงหั้น เอี้ยนะ ศรัทธาเนาะ เอาละเนาะ ตอนนี้ตุ๊ลุงก็จะขอเวลาประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ ศรัทธาเนาะ ก็วันที่ 30 เนาะ ที่วัดมอนฤๅษีนะ ประกาศไปเรื่อยๆ อะ เปิ้นจัดตานกฐินรวม 200 วัดเนอะ ที่วัดมอนฤๅษี ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี พร้อมด้วยคณะศรัทธาคณะสงฆ์ โดยมหารัตนอุบาสก นายก อบจ. คุณพิชัย เลิศพงษ์อดิศร ซึ่งเป็นประธานฝ่ายฆราวาสเนาะ แล้วในเมตตาบารมีธรรมอันยิ่งใหญ่ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์ กรรมการมหาเถรสมาคมวัดเชตุพนวิมลมังคลารามเนาะ เปิ้นเป็นฝ่ายบรรพชิต และพร้อมด้วยคณะศรัทธาญาติโยมทั้งหลาย โอ้ สามปอยหลวงยังจะหน่อยไปอยู่เนอะ กาตุ๊เจ้ามาเป็นพันๆ เนอะ ศรัทธาก็มากินมาตานมาใส่หยอดเหรียญกันเนอะ หยอดสตางค์ใบก็ได้ มันสักก็ได้ 200 วัดมาทีเดียวได้หมดอะ 200 วัดเนาะ ก็มาเนอะ ที่วัดมอนฤๅษี วันที่ 30 เนอะ ตุลา เปิ้นจะเริ่มทำพิธีก็ 9 โมงนะ มาก่อน 8 โมงมานะ ใส่บาตรไป โห คนมันจะหนักซะนะ เอาก็หยอดไป มันจะมีกะเฮาโดดเดี่ยวโดยกันไปเป็นหมู่ ว่าเสาเป๊กเป๊กก็ได้ถึงวัดนะ ในวันที่ 30 เนอะ ที่วัดมอนฤๅษี และวันที่ 29 นี้กฐินเงินล้าน เปิ้นให้เปิ้นแปลงเมรุนะ ลูกหลานของพี่น้องปากตางสามัคคีนะ วันที่ 29 นี่เป็นวัดของพระครูสุเมธเอง 29 วัดมอนฤๅษี 30 นี่เป็นกฐินโลมเนาะ ศรัทธา แล้วก็วันที่ 11 เนอะ ทางหน่วยอบรมประชาชนประจำตำบลวัดเกตนะ โดยเมตตาธรรมอาจารย์หลวงพ่อพระครูสันติเจติยากร รองเจ้าคณะตำบลเนอะ แล้วก็พร้อมด้วยคณะสงฆ์ 29 รูปเนอะ เปิ้นจะตักบาตรเทโวกันที่วัดเกตการามเนาะ เวลา 7 โมงเป็นต้นไป ก็ขอประกาศเชิญชวนไปร่วมใส่บาตรกันเนอะ ข้าวสารอาหารแห้งวัด วัดฝายหินด้วยเนอะ ที่ตั้งแห่งสถานีเฮาโตยนะ เปิ้นก็จัดกู้ปีเนาะ พดมาตั้งวัดพระธาตุดอยน้อย ที่ตุ๊ลุงอยู่นี่ เชิงบันไดนาคนะโยมเนอะ พี่น้องตังหลายปิ้งก็ปากันมา พระสงฆ์ 108 รูปเนอะ วันที่ 11 เริ่มตั้งแต่ 6 โมงเป็นต้นไปนะ เอางานต่อไปก็วันที่ 12 นะโยมเนอะ 12 ตุลาก็ว่า สำนักสงฆ์มณฑาทิพย์นะ หมู่ 3 เหล่าเป่า เปิ้นก็จะมีการตอดกฐินโตย แล้วก็วางศิลาฤกษ์สร้างศาลาโตยเนอะ งานนี้ก็ตังพี่น้องตังเมืองฝางหลายตี้หลายตาง เปิ้นจะมากันหลาย มาตอกไม้มงคลกันเนอะ ศรัทธาเนอะ มาตอกไม้มงคลกัน มาร่วมทำบุญกันนะ เปิ้นจะถ่ายทอดเสียงให้ศรัทธาได้ฟังกันโตย และวันที่ 13 ก็ตุลาก็จะตอดกฐินเหมือนกัน แล้วก็ตานศาลาการเปรียญตี้บ้านสันตอน วัดทุ่งเศรษฐี เวียงป่าเป้า เปิ้นเนอะ อันนี้เปิ้นมีหัววัดนะ เปิ้นมีปอยหลวง เปิ้นก็ 80-90% แล้วนะ อาจารย์มหาเสาแก้วว่าเกือบจะแล้วละนะ เปิ้นแปลงห้องน้ำโตยเนาะ แลงมาวันนั้นก็เปิ้นจะมีการสวดมนต์ตันนะ มีการเสกซ่อมย่อมยศนะ พุทธาภิเษก พระพุทธรูปเจ้าองค์ใหญ่ องค์น้อย องค์ใหม่ องค์เก่าหมดอะ เมื่อคืนก็มีสมโภช สวดมนต์ตัน ว่าเมื่อเจ๊ามาก็เบิกเนตรกันนะ ตี้วัดสันตอทุ่งเศรษฐีเนอะ เนี่ย มีหัววัดวันที่ 14 โตยนะ แล้วก็วันที่ 14 ตุลาก็งานบุญตอดกฐินตี้วัดสันกาวาน ตำบลแม่ก้า อันเนอะ สันป่าตองนี่นะ ศรัทธา ก็เจ้าภาพเดียวกันเนอะ ศรัทธา และเปิ้นจะวางศิลาฤกษ์สร้างเจดีย์ธาตุโตยนะ และวันที่ 15 ก็ตี้วัดใหม่สันตึง ตำบลโขงเป๊า จอมตองเนี่ย ก็เปิ้นจะมีตอดกฐินโตย แล้วก็วางศิลาฤกษ์พระธาตุเจดีย์โตย เจ้าภาพเดียวกันนะฮะ ติดๆ กันมาก็วันที่ 16 ตุลาเหมือนกันฮะ ตี้วางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็ตอดกฐินโตยตี้วัดศพแจมฝั่งซ้าย ตำบลบ้านแปะ จอมตองเนาะ แล้วก็ 7 พฤศจิกาก็วางศิลาฤกษ์สร้างเจดีย์ วัดบ้านโป่ง ตำบลหางดง อำเภอฮอด จังหวัดเชียงใหม่นะ อันนี้เจ้าภาพเดียวกันหมดนะ แล้วก็ส่วนวันที่ 29 ตุลานี่ก็วัดฝายหิน มช. เนอะ เปิ้นก็จะมีตอดกฐินโตยนะ ก็บอกเอิ้นเชิญชวนนะ ญาติโยมทั้งหลาย อันนี้ก็ปุ้นเนอะ ตอดกฐิน บูรณะปฏิสังขรณ์ กุฏิโฮงหลวงตี้มันทรุดโทรมลงไป ณ วัดป่าปี๊ วงเล็บพระเจ้าอมลิ้นนะ หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดงเนอะ เวลาก็ประมาณ 13:39 นะ วันที่ 29 เนอะ ตุลา 29 ตุลาก็ 60 ทั้งหลายเนาะ ก็ไปรวมกันเนอะ สกาย 02 ฝากประกาศมาด้วย แล้ววันที่ 23 เนอะ งานบุญกฐินที่วัดป่าไผ่บ่อทองเนอะ ตำบลแม่โป่ง อำเภอดอยสะเก็ดเนอะ 23 ตุลานี่เป็นวันปิยมหาราชด้วยนะ ในเมตตาบารมีธรรม หลวงพ่อท่านพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลโตย หลวงพ่อตำบลเฮานะ อาจารย์ท่านพระอาจารย์สมเพชรปัญญาโนเนาะ เปิ้นมีสืบชะตาด้วยเนอะ ก็ปากันไปเนอะ 23 ตุลาที่วัดป่าไผ่บ่อทองนะ ในวันที่ 23 อันนี้ก็ประกาศไปแล้วเนาะ ในวันที่ 23 เนอะ เอา นี่ก็ประกาศไปแล้วนะ 30 ตุลานะฮะ 30 ตุลาก็งานบุญกฐินที่วัดเสาหิน ตำบลศรีบัวบานเนอะ ในบารมีธรรมหลวงพ่อพระอาจารย์ หลวงพ่อบุญส่ง โสภณจิตโต ประธาน อปต. ด้วย แล้วก็ท่านพระอาจารย์เอกพล ชุตินทโร มูลโลกด้วยนะ พระนักเทศน์เปิ้นกำลังศึกษาปิดมหาแล้วนะ วันที่ 15 ตุลาก็งานบุญกฐินที่วัดเจ็ดลินเนอะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาวิษณุจารุธัมโม อาจารย์เชื้อเขาเนี่ยเปิ้นจะตอดวันที่ 15 ตุลา ก็เวลาประมาณ 9 โมงเนอะ พระสงฆ์ทรงปาฏิโมกข์นะ เปิ้นจะได้สืบชะตาแบบล้านนา สืบชะตาหลวงแบบล้านนา พระสงฆ์เก้ารูปทรงปาฏิโมกข์นะ เปิ้นก็จะสืบชะตา ตอนบ่ายก็ตอดกฐินกันต่อไปที่วัดเจ็ดลินเนาะ วันที่ 30 ตุลาเนี่ยก็งานบุญกฐินสามัคคี ณ วัดป่ารกฟ้า ตำบลหนองโยง อำเภอเวียงหนองหล่องนะ เติมบุญหนุนบารมีสร้างมหากุศลนะ ประธานกฐินปีนี้ก็ได้รับความเมตตาอนุเคราะห์จากคุณพ่ออินตา คุณแม่สุมานานะ วงศายะ พร้อมครอบครัว แล้วก็พร้อมด้วยคณะศรัทธาวัดป่ารกฟ้า กู้หอหลังคาเฮือนเนอะ เปิ้นจะตอดวันที่ 30 ตุลา ในเมตตาบารมีธรรมอาจารย์พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าวัดวัดป่ารกฟ้าเนอะ แล้วก็วันที่ 6 พฤศจิกานะ 6 พฤศจิกาที่วัด สำนักที่พักสงฆ์ฮอมบุญ เปิ้นจะตอดกฐินเนอะ หลวงพ่อมานิดนะ ว่า 6 พฤศจิกานะ สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเนอะ แล้วก็วันที่ 24 ตุลาก็งานบุญกฐินที่วัดพระธาตุดอยหล่อ วัดพระธาตุดอยหล่อก็อาจารย์ท่านพระอาจารย์จิต อนาลโย วันที่ 24 เนอะนะ 24 ตุลา ในวันอาทิตย์ที่ 23 ตุลา ปิยมหาราชนะ ก็ขอเจิญร่วมบุญอายุวัฒนมงคล 63 พรรษา 34 แล้วก็ตอดกฐินโดยในเมตตาบารมีธรรมอาจารย์พระครูวรวัฒน์พิสารนะ ท่านอาจารย์ตุปีภูลศักดิ์ พรหมเสน เจ้าอาวาสวัดวังกู่เนอะ ตำบลน้ำดิบ อำเภอป่าซาง ก่อนในเวลา 9 โมง 39 มีการเจริญพระพุทธมนต์สืบชะตาหลวงโดย แล้วก็ไปแสดงมุทิตาจิตเด้อ มีโฮงตานก็เอาไปเปิดกันที่วัดวังกู่ ตำบลน้ำดิบ วันที่ 23 เด้อ 23 ตุลาเหมือนกัน มีหลายเป็นวันปิยมหาราช งานบุญกฐินที่วัดผาเงื้อพระนาราม ตำบลนครเจดีย์ อำเภอป่าซาง เปิ้นสร้างโบสถ์ด้วยเนอะ แล้วก็สร้างกุฏิด้วย ครูบาหล่า ครูบาหล่า หรือว่าพระอธิการธงชัย วรธรรมโมนะ 23 ตุลาเนอะ ที่วัดผาเงื้อนะ สุดแดนแห่งป่าซาง 6 พฤศจิกาก็งานบุญกฐินที่วัดพระบาทอุดมน้ำบ่อสาวา วัดหลวงพ่อเนอะ 6 พฤศจิกานะ วัดพระบาทอุดมน้ำบ่อสาวา แล้วก็ 22 ตุลานี่ก็ เปิ้นก็จะมีงานบุญกฐินที่วัดม่อนห้วยแก้ว วัดอาจารย์สมหวัง กัลยาโณ พระครูกัลยาณปราโมทย์นั่นเองนะฮะ เปิ้นสร้างเมรุเหมือนกันเนอะ 22 ตุลานะ อ้าว แล้วก็ว่ากันเปิ้นนะตุ วัดพระธาตุดอยน้อยเปิ้นก็จะมีวันที่ 15 เนอะ 15 ตุลา เป็นวันเสาร์เนอะ ศรัทธามีโอกาสเวลาก็มากินมาตานด้วยกันเนอะ หลวงพ่อเปิ้นก็แปลงวิหารได้บุตรโต ถ้าเมื่อตุลุงมาอยู่ไปบุบผาอยู่อะ เดี๋ยวนี้ก็ 80 เปอร์เซ็นต์ ก็ชะงักกั๋น ก็สร้างมา 3 ปี๋แล้วนะ ก็โควิดนั่นแหละ ปี๋นี้ก็ได้มาเต้าใดก็ก้อยแป๋งกั๋นไปนะ แต่หุบตองถาดโดยนะ วันตี้ 15 เนอะ ตุลา เปิ้นก็จะมีสืบจะต๋าหลวงโดยพระสงฆ์เก้ารูปนะ ตอดกฐินตี้วัดพระธาตุดอยน้อย ในเมตตาบารมีธรรม หลวงป้อพระครูสาธุกิจจานันท์เนอะ อันวัดเทพอำนวยกั๋นเนาะ แม่พันธุ์ป่าบงเปิ้นว่านะ 14 15 นี่เปิ้นจะสลากเนาะ 14 15 สลาก เดี๋ยวกั๋นเนอะ ก็ทุกวันตี้ 23 ฮะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เปิ้นก็พร้อมด้วยคณะศรัทธา เปิ้นก็ทำบุญทักษิณานุปทานอุทิศถวายบุญแด่ครูบาเจ้าอินตากตปุญโญ หลวงปู่พระครูพิพิธปุญญาภิรักษ์ ทุกวันตี้ 23 เมื่อค่ำเมื่อคืนก็ไปฟังเตสน์ฟังธรรมกั๋นเนอะ ศรัทธาฟังสวดพระอภิธรรมกั๋นนะ ในวันตี้ 7 พฤศจิกาก็งานบุญ รวมงานบุญใหญ่นะ เททองหล่อพระพุทธรูปเจ้าตี้วัดเหล่าป่าตาล เหล่าป่าตาลนี่อำเภอแม่แจ่มปู้นเนอะ ในเมตตาธรรมของท่านพระครูปลัดบดินทร์ ศีลสังวโร อาจารย์เบิ้มนะ พระอาจารย์เบิ้มนะ ก็ไปรวม อันนี้ก็ตั้งคืนสีขาวก็จะไปกั๋นนักกั๋นหลายอยู่นะ ตี้วัดป่าเหล่าป่าตาลแม่แจ่ม งานต่อไปศรัทธาญาติโยมตังหลาย ก็วันตี้ 23 ตุลาก็งานบุญกฐินตี้วัดจันทร์อาจารย์มหานิคม กิจจสโรนะ 6 ถึง 8 ธันวาปู้นเนาะ ปลายปี๋เปิ้นก็จะมีก๋านตัดหวายลูกนิมิตโตยนะ แล้วก็วันตี้ 6 พฤศจิกา 65 นี่ก็งานบุญกฐินตี้วัดสันเมิงเนอะ พระอาจารย์เณรลักษณ์ ปัญโญนันท์ ท่านพระครูนันทบุญญาเขต อาจารย์สลีบุญเติม ป้อกำนันวิวัฒน์ ปัญโญยอดเขาเนาะ ป้อลามติบเขา เปิ้นจะมีวันตี้ 6 พฤศจิกาเนอะ ตี้วัดสันเมิง ต่อจากนั้นก็มีวัดอันนี้เท่านั้นแหละนะ 5 พฤศจิกาก็ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อนะ ในเมตตาบารมีธรรมอาจารย์พระครูวรธรรมนาถ เปิ้นจะทำบุญใหญ่อายุวัฒนมงคลครบ 60 ปีนะ ขึ้น สว ละ ก็ไปกิ๋นไปตานไปรวมทำบุญสืบชะตากั๋นเนอะ แล้วก็ใผจะไปเปิดโฮงตานก็ไป หรือบ่เต้าแต่นั้นศรัทธาญาติโยม เปิ้นจะตอดกฐินตวยเนอะ 5 พฤศจิกานะฮะ ตี้วัดหนองเหียงเนาะ แล้วงานต่อไปศรัทธาวันตี้ 6 พฤศจิกาก็งานบุญกฐินตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง ในเมตตาธรรมอาจารย์พระอาจารย์วรรณชัย ชยานันโท เปิ้นสร้างพระธาตุเนอะ ใหญ่ตี้สุดอะนะ ตังตำบลน่ะนะ สูงอยู่บนดอยปู้น เอาอยู่เป๋น 4 เป๋น 5 กิโลยังหันอยู่นะ คันเฮาไปเจาะมอขึ้นดอยตึงหันพระธาตุเจดีย์ก่อนละนะ วัดพุทธศรีคีรีนะ ตำบลบ้านแปะ จอมตอง ในเมตตาธรรมอาจารย์พระอาจารย์วรรณชัย ชยานันโท ก็เวลา 13.39 นะ บ่ายโมง 39 ปี๋นี้เฮเล็กขึ้นไปตวยนะ เป๋นประธาน วันตี้ 5 พฤศจิกาก็งานบุญกฐินกั๋นเนาะ ตี้วัดปากทางเจริญ วัดอาจารย์พระครูอภิวัฒนวิกรม 5 พฤศจิกานะ ก็ไปรวมทำบุญกิ๋นตานตวยกั๋น แล้วก็วันตี้ 1 พฤศจิกาก็ตี้วัดทุ่งโป่ง ตำบลทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ในเมตตาธรรมอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ ซึ่งก็เปิ้นจะมีขึ้นในวันตี้ 1 เนอะ ตี้วัดทุ่งโป่ง งานวัดบ้านเกิดของอาจารย์มหาเฮานี่นะ ก็จะได้ไปรวมกิ๋นรวมตานตวยกั๋น ก็ขอเจิญได้นะ ศรัทธาญาติโยมตังหลาย มีแถมหลายวัดเนาะ ตี้เปิ้นมีก๋านมีงานทำเตอ ก็ตุ๊ลุงหานผ่องเอามาประกาศ เป๋นก๋านกระตุ้น อาจารย์พระครูหลวงพ่อมานิตว่าได้บุญตวยนะไอ้ดู ก็เนี่ยประกาศเนาะ แล้วก็วันนี้เนอะ ศรัทธาใผอยู่ละแวกใก้เคียงก็ดี ตางอำเภอเวียงป่าเป้า อาจารย์ท่านพระครูปลัดนะ ณัฐพงษ์ ทิตวุฒศิริ เปิ้นจะมีงานทำบุญครบรอบวันเกิดของเปิ้นนะ ครบรอบวันเกิดของเปิ้น แฮปปี้เบิร์ธเดย์ ไปสืบชะตา 9 โมงเนอะ 9 โมงสืบโหราชะตาแบบล้านนา ตึงหมดอ่ะ ตึงวัดตึงบ้านเนาะ หลังจากนั้นเฮาก็ฉันเพล ฉันเพลแล้วก็เปิ้นจะมีโฮมผ้าพระธาตุแถมนะ วันค่ำอ่ะนะ ได้ยินข่าวครูบาเดชว่ามีซอด้วยนะ ก็ไปรวมทำบุญแสดงมุทิตาจิตกันเนี่ย ตุ๊ลุงก็จะได้ไปอยู่ เดี๋ยว 5 โมงก็สะดองผ่านละวันเนี่ยนะ เปิ้นมาก็ไปอ่ะ นี่นะ ไปแสดงมุทิตาจิตนะ กับอันอาจารย์ตุปินัทเนาะ ก็ฟังรายการเปิ้นตลอด ครูบาอาจารย์หลายตี้ ครูบาศรีหมื่นก็โทรมา ไลน์มา ก็ไปอยู่นะ อันพอดีว่าท่านพระครูเปิ้นไลน์มาก็จะมาฮับเด้อ กันเปิ้นมาฮับก็บ่ได้ไป เพราะเฮาบ่มีรถอะ พระอาจารย์เน้นหลักก็จะไปนะ ศรัทธา ตุ๊ลุงก็จะตักตังไลน์เนาะ กำลังเปิดโทรศัพท์อยู่นะ ก็บุญส่งเนาะ บุญส่ง รัตนกุมาร ปารกฟ้า จ่าวิชัย คำเจริญนะ เจริญปอนเด้อ กลุ่มเทพารักษ์ 17 เนอะ เพื่อนพ้องน้องพี่ ว2 ว8 ชมรมสกาย 75 นะ แล้วก็มีแม่พันธาวรรณะ แม่พันก็อยู่ป่าไม้แดง ดอยสะเก็ด คุณแม่กันดา ศรีเนตรนะ อยู่หางดง ฟังชัดเจนดี แม่ครูทองคำ ทิวงศ์คำ อันนี้ก็เสาหินสีโบบานเนอะ แม่ครูเนอะ แหมกำจะเอาถาดทองคำใส่รองรับหื้อมันกินนะ มาน้อยหมู่นี้ ว่าอย่าหื้ออันล้ำเหลือตุ๊ แต่กะวันนั้นนี่ลืมไป แม่ศรีนนท์ ศรีจมเขา เปิ้นอยู่ปู้น สันตุ่นโมง แม่อายปู้นนะเนี่ยนะ เปิ้นว่าไหว้สาตุ๊ลุง เจ้านี้ก็ฟังอยู่เนอะนะ อยู่ปู้นฟังก็ชัดเจนดี ปอหลวงมงคล มูลชีพ พี่น้องบ้านหนองเอิกเนอะ เจริญพรปอหลวงเนอะ ฟังตลอดนะ แม่หลวงสายฝน จันทร์กุณนะ พี่น้องหลายปิ้งหนองผาขาวเนาะ แม่ชีจินพานี อู่ทองนะ ฟังอยู่ แล้วก็แรมนี่นะ ฟังตางวิทยุเจ้าอาลี อันนี้ก็ฟังอยู่ พี่อ้ายบรรจง กันทวงศ์ พี่น้องตัวแทนน้ำดิบเหนือเด่นจ่าปุงแก้เนอะเนาะ คุณแม่สิรินทิพย์ บุญเลิศ อันนี้ฟังจาก กทม. ฟังตางเน็ต แม่แดงอำพรจากแต้นดอกไม้ แต้นดอกไม้ก็อยู่ตั้งจอมตองเนี่ยนะ หลายจอมตองไป แม่หลวงสุมา ลังกาพิน อันนี้ฟังอยู่ปู้น อยู่บ้านป่าห่าเนาะ ป่าห่า ตำบลเมืองจีนะ แล้วก็ต้านเจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาดเนอะ ไหว้สาตุ๊ปีนะครับเนอะ เจริญปอนตังปอครูสุทัศน์นะ กันทวัง ปอจานเฮาด้วย ยายไข่แก้วจากบ้านเซ้งบ้านแป่นบุญเนอะ ตำบลบ้านแป่นนะ ฟังอยู่เนอะ ฟัง สาธุ สาธุ แม่สุทัศน์ ดีมูล ฟังอยู่จากแสนพรหมทุ่งปี แม่จันสมนี่ก็ฟังอยู่เจ้านะ สุนีกองบุญ ฟังอยู่ อันนี้ก็ฟังกันไป ศรัทธาญาติโยม เอาละ ตุ๊ลุงก็คงจะได้ออกก่อนเวลา จะได้วางสายกันเนอะ ศรัทธา 089 955 6506 เจริญพร เจ้า ตุ๊ลุงยองเจ้า ยายน้อย ขอเชิญ พี่น้อง เขตของล้านนา 17 ตุลา ตักบาตรเทโว โควิด 19 เฮาบ่ต้องโก เพราะมันไปมั่วอยู่ตี้ร้านเหล้า พบรัตนะคุณพระแก้วเก่า 108 ตนเจ้าองค์ มีคุณพระพุทธ พระธรรม พระสงฆ์ 108 ครบองค์ ครบคุณแก้วเก่า 56 เนอ คุณพุทธเจ้า พระธรรมนั้นเล่า 38 เนอนาย แต่คุณพระสงฆ์ก็บ่มีหลาย 14 กะนาย ครบ 108 เจ้า ขอเจิญศรัทธาเอาอาหนุ่มเฒ่าไปตักบาตรเจ้าที่วัดดอยน้อย ถ้าใส่บ่ไฟมีหนักเกินร้อย บ่ถึงสุดซอยกะนาย ใส่หัวใส่ใต้พี่น้องตังหลาย ใส่เป็นปัจจัยก็ได้นายเฮย เจ้า กำยองวรรณกรรมจะกี่ยับเอาที่ในธรรมเนาะ กำว่านุ่งหย่องหรือว่าห่มหย่องนะเจ้าเนาะ กำยองวรรณกรรม กำว่าหย่องนะเจ้า ภาษาไทยแปลว่าแต่งนะเจ้า ไหว้สาเจ้า ได้นุ่งได้หย่องเนี่ยเนาะ โอ้ เณรรัก นิมนต์ครับ ครับผม กราบไหว้สาครับ หลวงลุง ครับ วันนี้แม่นักเนาะ มีแต่แม่แต่ แม่อย่างใดก็มี เอ็นดูพระฤาษีเนาะ บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง เปิ้นเอามาขว้างเฮ้อ เอานี่ เอานี่นะ กำนี่คือกำไหมเนาะ เว้ย มาโดน เปิ้นเอาเหลาเข้าเสียบก้นละไว้ มันเป็นกำเก่าอะ โอ้โห กำเก่า นะเนอะ ศรัทธาญาติโยมเหย เข้าใจว่า แม้แต่สัตว์ตัวน้อยๆ เอาว่า มันไม่เป็นบาปเป็นกรรมอย่างเดียวขนาด แมงวันแมงงนนี่ก็ยังเป็นกรรมพระฤาษีด้วย ได้โดนเอาไม้ไปเสียบก้นเนาะ อันเนี้ยเนอะ กรรมสนองกรรม ครับ วันนี้ก็อวยพรหลวงลุงเดินทางสวัสดิภาพปลอดภัยนะครับ ครับ เหมือนกันเนอะ พระอาจารย์เณรรักก็ไปก็เดินทางปลอดภัย ปะกันปู้นน่ะเนาะ วัดดอนจันทน์ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า แม่สายทองเนาะ เจ้า ชัดเจนดี วัดห้วยสงสา 98.75 นี่นะเจ้า ห้วยการน่ะเนาะ เจ้า ให้กำลังใจตุ๊ลุงเนอะ เดือนนี้เริ่มหนาวแล้วนะเนาะ นั่นน่ะ ถ้ามีแต่ฝนเอาดาวเต็มฟ้าแต่ๆ กำนี้นะ เจ้า ยินดีหลายๆ เจ้า สาธุ เจ้า 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปานีกะ เจ้า แม่ปานี มณีจร เจ้า ให้กำลังใจตุ๊ลุงเนอะ อันนี้ ม แม่เมาขี้เหล็กเนาะ เจ้า เจ้า ชัดเจนเลยเนาะแม่เนาะ เจ้า โอ้ ยินดีหลายๆ เนอะ เจ้า สาธุ เอ้า มึนๆ เนี่ยเปิ้นมาหยอดเนาะ แม่ปานี คนเก่าคนเดิมแท้ๆ เจริญปอน เจริญ ลุง ตอนใด ปอนันปันนะ ครับ ปออาจารย์ปอนันปัน ปอนันปัน อินมาศ วัดตรงนั้นก็มีกฐินเหมือนกันเนอะ อ๋อ มื้อใดปอ วันที่ 30 ตุลาครับ อ๋อ 30 ตุลาเนาะ กฐิน กฐินกรุงเทพฯจะมาตอดครับ อัน ครับ เปิ้นนั้นวัดหยังก่อ วันที่ 30 ตุลาครับ วัดท่าดอนใจน่ะเนาะ วัดท่าซบเซาครับ โอ้ ท่าซบเซาได้ ครับ ครับ ดีกะ เป็นกำลังใจแน่ทุก โอ้ ขอบคุณปอนักๆ เด้อ ครับ ครับ ไหว้สาครับ วันนั้นเปิ้นก็มาตานธรรมเนาะ แม่จันเนาะ เจริญปอน ไหว้สาหลวง ผมก็อันนั้น วิสาตะวันได้ฟังเด้อ ปอนนั้นอันนั้นเนาะ โอ้โห หนาวแล้วลุงเอ้ย น่าก็เริ่มหนาวแล้ว ครับ เวียงสา ไหว้สาเด้อ รับฟังอยู่ชัดเจนดีเด้อครับเอ้ย โอ้ ยินดีหลายๆ ปอเนอ สาธุ สาธุครับผม เวียงสา จังหวัดน่าน พี่น้องบ้านไกลเนาะ เจริญปอน เจ้า ไหว้สาเจ้าลุง แม่สมภัทรอะ เจ้า ฟังตั้งเจ้าแล้วมาตี 3 แล้วเจ้า แม่ย้อยสันทราย อากาศเย็นนะเนาะเจ้าลุงจ้ะ เริ่มหนาวอันนี้หนาว ถ้าฝนหายนี่จะหนาวเนอะ ปลายฝนต้นหนาว ปีนี้จะหนาวเน็ตปองเนอ เจ้า ยินดีนะ อนุโมทนา เจ้า สาธุ สาธุ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จากเวียงป่าเป้าเจ้า แม่ชีกันตนีเนาะ เจ้า ใช่แล้วเจ้า บึดปะกันเนาะเจ้าเนาะ บึดก็ไปปะกันหากะที่ดอนจันทน์เนาะ เจ้า ใช่แล้วเจ้า เจ้าก็จะไปอยู่เจ้า ไสยะ เดินทางปลอดภัยนะเจ้า โอ้ สาธุ เจ้า สาธุ เจ้า เมื่อก่อนท่านมาหา เมื่อก่อนจะไปถึงหั้นก่อนกะ เปิ้นอยู่ทุ่งโป่งพุ้นละเนาะ เจริญปอน ไหว้สาตุ๊ลุง ตื่นมาตี 2 ไปเด้อนี่นะ อันนี้คนเฒ่า คนเฒ่าโบกก้างเนาะ คนเฒ่าโบกก้างเจ้า คนเฒ่าโบกก้าง แม่โบราณเพิ่นถามว่าก้างไปมณฑาไปจังใดบ่ มาเถอะ มันจะมีหนาวเฮนเหล่าเป่าหั่นน่ะเด้อ เจ้า เปิ้นถาม มาถึง โทร พูดได้ผมโทรอ่ะ ใช่ GPS มาเด้อ มาถึงหั้นเนาะ ตางเปิ้นมาแป๋งไปเจ้าใหญ่ เลี้ยวซ้าย ไปทำกึ่ง สาธุเด้อ เจ้า สาธุ 0899556506 เจริญปอน เจ้า เจ้า ตุ๊ลุง อุ้ยสาวเนาะ เจ้า ฟังเจ้าเนาะ อุ้ยสาวคุ้มตะวัน ตุ๊ลุง ขอให้ตุ๊ลุงเดินทางโดยปลอดภัยนะเจ้า ไป โอ้ เดี๋ยว นะเจ้า ขอบคุณอุ้ยสาวคุ้มตะวันหลายๆ เด้อ กำลังใจตุ๊ลุงเด้อ เจ้า สาธุ สาธุ วันพุธตุ๊ลุงก็มาอยู่จัดรายการเนาะ พุธเจ้านะ วันศุกร์พุธอะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอนนะ เสียงป้อยดี หนองบัว เจ้า วันนี้หนาวแล้ว เย็นแล้วเด้อตุ๊ลุง นั่นก็สีวันหนาวมาแล้วนะ เย็นแล้วนะ เจ้า ฟังแต่ตุ๊ลุงแต่เจ้าแล้วเนอะ ยินดีเนอะ เจ้า ชัดเจนดีเจ้า จากพระบาทอุดมเจ้า อนุโมทนา สาธุ เจ้า ตังชัยปราการ ตังฝางแม่อายก็แน่นเหนียวกันเนอะ เปิ้นฟังกันหลายวะ ตังดุงหลงละเอิ้นไปตังปะลงบัด พอเราตังปูนก็ฟังแน่นหนานะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง สาวรักษ์เจ้า เทศกันมาเนี่ย ชัยปราการนะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ดีกะ ดีกะ เจ้า วันนี้มีแม่หลายคนนะเจ้าตุ๊ลุง เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ เจริญปอนเด้อ สาธุ สาธุ แม่ยิง แม่ยัง แม่กะจัง ก้นหัวกูเตอตุ๊ลุงจะอธิบายดูเหรอ เจริญปอน ไหว้สาครับตุ๊ลุง วันนั้นประเสริฐ แบบเสียงดังฟังชัดม่วนดี จะละไปอยู่ที่ข้างนอกสบายนี่ละดี มันใจต่ออายุดีเนาะ ไปม่วนไปวิทย์นาไป ชัดเจนดีครับนี่ วันนี้ฝนบ่ตกครับวันนี้ ถ้าได้ย่างอะนะ วันนี้ครับ ฟังเสียง เสียงดังฟังชัดครับ ชัดเจนดีครับ ยินดีกับปอนหนานหลายๆ เด้อ ครับ กำลังใจตุ๊ลุงนะครับ ขอให้ตุ๊ลุงได้อยู่ดีมีสุขต่อไปครับ ได้มีโรคภัยเบียดเบียนเนอะ มีอายุมันยืนยาว โพธิ์ลมใสแก่พ่อแม่ต่อไปครับ โอ้ สาธุ สาธุเนาะ อันนี้พี่น้องบ้านไกล เอิ้นว่าตางอุ้ยหล่านั่นเด้อ อุ้ยหล่าวงสายะฟังอยู่เนาะ น่ะ ดุงหาดนาค แม่สีทอน ปันวาลี แม่บุญมีเด้อเนอะ วังสวนกล้วย เจริญปอน ไหว้สาตุ๊ลุง อ๋อ ปานนั้น ป้อบุญมีเนาะ ครับ ป้อบุญมี ฟังตุ๊ลุงอยู่เด้อ เมืองกลางอะ เรา เอาละครับตุ๊ลุง วันนี้จะไปเชียงรายเนาะ วันนี้จะไปมุทิตาจิตกับตุ๊ปีนัทนะกะ อ๋อ ครับ เดินทางปลอดภัยเด้อตุ๊ลุงเด้อ โอ้ ขอบคุณหลายๆ เนอะ ครับ สาธุ ไหว้สา ไหว้สา ป้อบุญมีเมืองกลาง ไปตั้งตาดมื่นเนี่ยกะ มันจะเคยไปสักตื่นนี่ เจริญปอน กราบนมัสการไหว้สา อ๋อ หลวงพ่อมานิดเนาะ แม่นเดียวแล้ว มานิด ถาวโร ถาวโร นามะ แต่ละผู้มีความมั่นคง ตุ๊ลุง วันนี้จะเดินทางไปเวียงป่าเป้าเนาะ ครับ ฝากกราบนมัสการอวยพรหื้อท่านเจ้า ท่านพระครูณัฐพงษ์ด้วยเนอะ นั่นกะ วันนี้วันเกิดของท่านเนาะ คล้ายๆ วันเกิด ครบรอบ 34 ปีเนาะ 34 แล้ว 14 พรรษา โอ้ โอ้ 14 พรรษา โอ้ เป็นพระองค์เจ้าที่อยู่วัดเอิญพอสมควรเนาะ ได้เป็นเจ้าอาวาส บาดพอได้เป็นพระครูแถม โอ้ แต่กำนี้ ตุ๊ลุงขอหื้อท่านมีอายุมั่นยืนยาวเนาะ เป็นเจ้าอาวาสอยู่วัดดอนจันทน์นะเนาะ มันมื้อเนี่ยคนไปปะกันเนอะ ท่านณัฐพงษ์เนอะ เปิ้นก็ฟัง เปิ้นก็ฟัง ฟังกะบ่ฟังนี่แหละ ฟังแถวเมืองน่านว่ะ ทุกสถานีที่ตุ๊ลุงเอ่ยมานะ เปิ้นฟังหมดอะตุ๊ลุง ครับ ตี 2 ปลายยังมาตี 3 ก็มีคนโทรมา ตุ๊ลุงตื่น ตื่นมาตี 2 ไอ้เนาะ ก็เอาห้องเตื้อเอง เปิ้นก็เอิ้นหาตุ๊ลุงย้องเลยเนาะ ครับ ดีกะ อันเสียงนี่นะ มันไปกระจุกกระจายหมดแล้วอะ อันลุงเนาะ บอกข่าวเปล่าประกาศทุกอย่าง ไปหั้นไปนี่เปิ้นฮู้หมด นั่น เอาเป็นคนมีสตางค์บอกไปแล้วโจรไม่มาเกิดกะตังค์นะตุ๊ลุง มันจะปล้นประเด็นที่ความดีมันปล้นบ่ได้หรอก เออ มันน่ะ มันไปกู้บ้านมันเซ็ง มันปล้นไผตึกปล้นไปบ่ได้ ไผตึกลักไปบ่ได้ ครับ ของไผของมันเนาะ เทวดาคุ้มครองหรอก เออ เออ ปกปักรักษา เทวดาคุ้มครอง คุณพระพุทธพระธรรมพระสงฆ์ปกป้องอยู่ดีมีสุขอย่างว่า ไปดีมาดี ขอไหว้สาท่านเจ้า โอ้ ต้องทุกปีหน่อยบอกเงินอยู่เยอะนะ ทุกปี ทุกปี สาธุ ขอบคุณหลายๆ เนาะ หลวงพ่อมานิษฐาวโร เปิ้นก็จัดรายการเนี่ย มก.เชียงใหม่ มก.แม่โจ้ ทุกวันพฤหัส วันพุธเนอะ ตอนเช้า เจริญปอน ระบบ AM ไปสาธุลุง โอ้ ป้อบุญตันป่าไร่ สายเป็นนักละกดไปเจ้าได้ไปอยู่ลุง ป่าไร่ เออ วันนี้ลุงเดินทางไกลเนาะ เออ ไปอัน ลุงเดินทางไกลวันนี้เนาะ ค่ะ แม่นน่ะ แม่นน่ะ ครับ โอ้ เดินทางปลอดภัยนะลุงเนอะ เออ ขอบคุณเนอะ ครับ ไปสา ยินดีอ่ะ ความจริงนี่ก่อน กฐินเนี่ยมีกันกู้วัดแหละนะ มีกันกู้วัด อ๋อ ตังหลวงเฮานี่นะ เจริญปอน กราบไหว้สาเจ้า ฟองคำ เกี้ยวบ่อทองเจ้า ฟังอยู่ลุงอยู่เจ้า เออ เจ้า แม่ฟองคำเนาะ เจ้า เจ้า ลุงไปนี่ทำงานขอเดินทางปลอดภัยนะเจ้า โอ้ ติดแก้ว รักษาเนื้อรักษาตัวนะเจ้า เออ เออ ไหว้สาเจ้า เออ ปกติเจ้าอยู่ มื้อก่อนจะมาทำการบ้าน พวกเจ้าเข้ารายการเท่านั้นกะ พวกเจ้าก็อย่างเอี้ย เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหลังเสียง โอ้ย ทอง อิน แม่สาบสะเมิง ฟังตุ๊ลุงนี่ม่วนนะตุ๊ลุง ได้ทำกับม่วนแล้ว แม่สาบสะเมิง แม่ตุ๊ลุงกับตัวจริงเนี่ยมันเหมือนกันสักหน่อยตุ๊ลุง เจ้ามันเสียงบันทึกเหรอ อันตอนเตะธรรมอะนะ เสียงตุ๊ลุงม่วนนะ เสียงตุ๊ลุงม่วนนะ เสียงบันทึก ต้องมาปีแล้ว แล้วมันยายอ้วนตาย ต้องอื่นไปครับ อันเด็กเอาตัวเจยพองเนาะ ยินดีอุ้ยอินเด้อ สาธุ สาธุ เจริญปอน มาจากไหนเจ้า ยายพร ร้องวัวแดง ฟังเจ้าแล้วก้า ฮะ ฟังเจ้าแล้วเนาะ ฟังเพลงเจยไทยสิ เออ ดีละ ดีละ ฟังไปติ๊กติ๊ก ก็เดี๋ยวก็ฟังท่านมหาต่อทำเนอะ ยินดี จะไปสิฮะ เออ เออ ไปกัน ปะเป้า เออ เวียงป่าเป้าเนอะ ไปเวียงป่าเป้า เออ เดินจักรมาไหม โอ้ ขอบคุณเนอะ ไป อยู่ดีชุกเลย โอ้ สาธุ สาธุ ขอบคุณยายพร หล่องบัวแดง เจริญปอน เจ้า สาธุเจ้า แม่น้อมะ เจ้า จะได้แต้มมาเหมือนแต่ก่อนเนาะ แม่น้อมตาจ้าง ขับไปที่อาจารย์ประหลัด จ้าง ชัดเจนดีเนาะแม่เนาะ เจ้า เออ ยินดีอะเนอะ น้ำก็แห้งแล้วเนาะ แห้งแล้วเจ้า แม่น้อมตาจ้าง สาธุ สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ เหมือนเดิมเลยอันโทรหานะ แม่หยัง แม่หยัง แม่ปาบรรทาหลายสาย โอ้ แม่ปา แม่บรรทาหลายสายอะนะ เออ เมื่อนั้นก็ เมื่อนั้นก็ไม่ได้โทรมา ไกลกับบ้านปอนันปานเหรอ ไกลกับบ้านปอนันปานเหรอ ไกลเออ กับบ้านปอนันปานน่ะ ไกล ไกลวะ เออ บ้านอยู่ดอนใจ เจ้าอยู่หลายสาย อ๋อ ก่อนนั้นตุ๊ลุงว่าหลายสายก็นึกว่าแม่สายบ่นี่มันก่อนนะ ถ้าหลายสาย หลายสาย เออ ห่างดอนใจนะกะ อ๋อ ไกลๆ กันนะเนาะ เจ้า ฟังชัดเจนดีเนาะ ฟัง 104 เนาะ เจ้า เจ้า ฟังฝายหิน โอ้โห โอ้ มันติดสี่ห้ารอบอะ ติดแล้วเหรอ ติดแล้วเจ้า ยินดีแม่ปาหลายๆ มีละ มีละ ฝนอื่นละ มีละ ไปฝนต้นหนาวจะสู่หนาวแล้วเนาะ ขอบคุณแม่ปานะ อนุโมทนาเด้อ เจ้า เจ้า โอ้ สาธุ สาธุ อ้าว 0899556506 อ้าว แม่เพ็ญว่าไปเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ชัดเจนเด้อตุ๊ลุงเด้อ อ๋อ ชัดเจนดีเนาะ เจ้า ให้กำลังใจตุ๊ลุงเด้อ ในทางความหาเจ้า โอ้ ยินดีเนอะ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต อันนี้เปิ้นอยู่ตาดจ้างปุ้นเด้อ เจริญปอนนะ คนอารมณ์ดีมาแล้ว หายไปหลายวันเนี่ย แม่จันสม หายไปหลายวัน แล้วมันการหนัก การหนักนะครับ แต่ว่าแมลงก็ฟังได้อย่างกำเดียว โอ้ ดอกก็ดีไปแฝงทุกคน ขันเทศน์ขันธรรมเมื่อคืน แต่ก็ กันได้เถอะสักกำ วันนี้เพิ่นเสียศพละ แต่ก็โทรมานานปี๊ดเอกอะ เจ้าอะ อ๋อ แต่ก็ ฟังเปิ้นอย่างเดียว ฟังกูเตื้อตั้งวันน่ะ เปิ้นกินสลากว่าเทพอำนวยอะ ไปเหรอ ฮะ เปิ้นกินสลากว่าเทพอำนวยไกล มันไกลกันเหรอ ว่าเทพอำนวยอะ อ๋อ บ่ไกล บ่ไกลก็ยังฝังบ่กะ อ๋อ 13 กิโลอะกะ อ๋อ ก่อนนี้เมืองฝางนี่ ต๋อมกั๋นนะเนาะ เมืองฝางนี่มันเป๋นอำเภอเดียวอะเนาะ เจ้า เดี๋ยวเปิ้นแยกเป๋นสามแล้วนี่ ต้องเป๋นจังหวัดฝางแล้วเนาะ อันนั้นบ่สวานี่มันจ๋ำเป๋นไป เพราะว่าเปิ้นอันวัด อันอาจ๋ารย์เปิ้นเป๋นครูบา ฟังกู 7 โมงถึง 8 โมงนะ กวาดวัดตวย ฟังเปิ้นตวย เอาวิทยุน้อยฟังเปิ้นตวย วันศุกร์ก็ฟัง วิทยุน้อยมีสองเครื่องกั๋น ไว้อันบนหัว ตี 3 เปิดฟัง สถานีเปิดกำเปิด